హోమం జరుగుతూ ఉంటుంది. అప్పుడు విక్కీ అలాగే పద్మావతి ఇద్దరు సంతోషంగా ఉండి చూస్తూ ఉంటారు. ఇక మురళీకృష్ణ ఇలా అంటాడు. రాణమ్మ, ఏంటి హోమానికి అంత దూరంగా డల్గా నిల్చొని ఉన్నావు? పద ముందుకు వెళ్దాం. అను ఆర్యల పెళ్ళి మనమే చెయ్యాలని అన్నావు కదా, పద మరి ముందుకి అని అంటాడు. సరేనండి అంటూ అరవింద మురళీకృష్ణ ఇద్దరు దగ్గరకు వస్తారు. అప్పుడు ఆ హోమంలో అరవింద చీరని మురళీకృష్ణ అలాగా తోసేస్తాడు. అప్పుడు ఆ చీర అంటుకుంటుంది. అది చూసి అందరూ షాక్ అయ్యి, అయ్యో అరవింద చీర అంటుకుందే అని అంటారు. ఇంతలో అరవింద, అయ్యో నా చీర, అయ్యో అంటూ మంటలు మంటలు అంటూ అరవింద అరుస్తూ ఉంటుంది. విక్కీ అక్క అక్క అంటూ అరుస్తూ పరిగెడతాడు. అలాగే అను కూడా అరవింద గారు అయ్యో అని అరుస్తూ ఉంటుంది. ఆర్య అలాగే పద్మావతి ఇద్దరు కంగారు పడుతూ పద్మావతి ఇలా అంటుంది. అరవింద గారు ఉండండి, నేను వస్తున్నాను అంటూ పద్మావతి పరిగెత్తుకుంటూ వెళ్తుంది. ఇక మురళీకృష్ణ, నేను అనుకున్నది ఎలాగైనా సాధిస్తాను, దీన్ని చంపి నిన్ను ఎలాగైనా నేను పెళ్లి చేసుకుంటాను అని మనసులో అనుకుంటాడు. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.